తీసుకుపోయి మంది పెట్టింది. ఇంత దూరం వచ్చి చెప్పుకొని తీస్తే వాళ్ళకి ఇక మస్తు ఫ్రెష్గా ఉన్నది అక్క. చిక్కుడుకాయ ఫ్రెష్. మెరుకు పెడతా మాకు ఎవరు పెడతారు ఇస్తాను. ఎవరు పెట్టరు పెట్టరు. మా అమ్మ కూడా అంతే, చెయ్యి బాగా ఆపేస్తుంది. ఎవరు పెట్టరు. ఇంకేళ్ళ ఓలు కదా కొనమని వచ్చింది. అది ఇది అట్టు వేసుకోవాలా, అది ఉమ్మంటే ఓలు కాదు. అక్క అది ఏంటిది అక్క? ఏంటిది? చేయండి గీచండి అగో ఆడ ఆడదా? కోకిల కోకిల కోకిల. చైత్ర అప్పుడు వచ్చినప్పుడు ఒక రెమే కూర్చుంది యానిగే చెప్పు మీద రప్పన పడేది. చేతులు ఏడమైనా దప్ప దప్ప పడేది. మరి పడుతున్నా స్టేటస్ పెట్టినా చూసినావా పింకి? చూసిన. అదేదో బస్సు ఎత్తుకోవడానికి పోయింది కదా సంచి. బాగుంటాయి. ఇది పురుగుంది అక్క. ఇవేం చెట్లు? ముళ్ళు చిక్కుడుగాయ. అబ్బో పైకి ఇంకా బాగుంది అక్క. అక్క నన్ను ఎక్కిస్తారా అక్క? సో కొమ్మ ఈడికే మీ అమ్మ గుంజం దాడు విరిగిపోయింది. అనుకో ఆయన తొంగిపోతుంది. ఉన్న చిక్కుడుగాయ కూడా రాలేదనుకో తిడతారు. ఇక క్షేత్ర పచ్చపాములు ఉంటాయి అక్క చెట్టు మీద, సేమ్ ఈ తీగలాగా ఉంటాయి చూడు. అక్క ఇవి ఎండిపోయిన వేసి వస్తాయా వల్ల చెట్లు అక్క? విత్తనాలు కావాలా? ఇగో జోలే జోలే జోలే. అక్క అక్క మీ చెట్టుకి ఏమో ఊగుడు ఊగుతుంది చూడు. ఒకసారి ఇక పిల్లని చూపెట్టు సుప్రియ. కెంగర కెంగర వేస్తుంది. చైత్ర పోతే రేపటి తీసుకెళ్ళి కాకపోతే పిర్రల పని తీసుకుంటా. నేను పోతా. అమ్మ బిర్యానీ వస్తుందారా? తిరిగి ఒకటే అక్క. ఏమో అట్లా చేస్తున్నావు. ఇంకా అన్నిట్లో పురుగే ఉంది. ఎందుకు ఎండిపోయిన దాంట్లో తీసుకుందామంటే మందు కొట్టక. ఇది ఎండిపోయిన తర్వాత ఇగో ఇంట్లో నుంచి ఇత్తులు వేస్తే చెట్టు వస్తుంది. సారీ తీగ వస్తుంది. అయిపోయింది కదా అక్క. ఇక చిక్కుడుగా తీగ వస్తుంది. చెట్టు వచ్చినాకనే తీగ వస్తుంది. అక్క ఇగో ఎప్పటి గడ్డపడ్డేమంటుంది ఇట్లా ఇక పట్టు. Let's go. 1 2 3 శివరాత్రి. శివరాత్రి అయిపోయింది చైత్ర. శివరాత్రి అయిపోయింది. 1 2 3 శివరాత్రి. అక్క ఇక అది నీకేం పడ్డది అప్పుడు ఎక్కేది దాని నీకేం పడ్డది. ఆడ కూడా బస్తుంది ఆనే ఉన్నాయి. నాకు కడుపుని తీసుకున్నావు భోజనం. ఇది ఇదో క్లారిటీగా చూపట్టు దగ్గరికి జూమ్ చేసి చెప్పుతా. వేడి ఉన్నాయి అక్క నీళ్ళు. తాగినవా? అవి ఎక్కడ వాటర్ కొన్ని కాలకు అరే అక్క ఏమన్నా ఉండదు. కోతి పిల్ల లేదు పిల్లలు మాట్లాడారు. లేదు జరుగుడు లేకపోతే